Hey guys, welcome back to my channel. It feels great to be back. First happy news చెప్పనివ్వండి, మొత్తానికి మన స్క్రాంబ్లర్ ప్రాజెక్ట్ కంప్లీట్ అయిపోయింది. ఎస్, ఆల్మోస్ట్ 3 months పట్టింది. అసలు యాక్చువల్లీ అంత టైం పట్టకూడదు, అంతకన్నా త్వరగా అయిపోవాలి. బట్ ఎందుకు అంత టైం పట్టింది ఏంటి అన్నీ క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. బట్ బిఫోర్ దాట్ ఐఎమ్ రియలీ ఎక్సైటెడ్ టు షో యూ గైస్ ద బైక్. ఇది కూడా నా వెనకాల ఉన్నది. స్క్రాంబ్లర్ ప్రాజెక్ట్ అయిపోయింది అంటే ఆల్మోస్ట్ 95% అయిపోయినట్టు. అంటే మెయిన్ కాంపోనెంట్స్ ఏవైతే ఉంటాయో స్క్రాంబ్లర్ లుక్ కోసం అవన్నీ బైక్ ఇన్స్టాల్ చేయించేసాను. ఫ్యూ యాడమ్స్ అయితే బైక్ ఎప్పుడు ఉంటూనే ఉంటాయి. సో ఇంకా ఇండికేటర్స్, రేర్ టైల్ ల్యాంప్ ఇలాంటివి కొన్ని తెప్పించి పెట్టాలి, అవి అయిపోతాయి. బట్ అవి కాకుండా మెయిన్ కాంపోనెంట్స్ అన్నీ బైక్ ఉన్నాయి. నౌ ఇట్ లుక్స్ లైక్ ఎ ప్రాపర్ స్క్రాంబ్లర్. ఐ కెనాట్ వెయిట్ to show you guys the bike. So proudly presenting, this is my Royal Enfield custom built Scrambler 650. I don't really know what comes next. I'm just doing my best, even though I'm so stressed out. Everything just feels like a test that I fail, so depressed when I can't seem to get out. But something deep inside won't let me quit. I swear that I'm inspired by all this shit. Tell me that I can't and I won't. That's what guides me the most. Your lies, I'll do what I want. So that is my Scrambler 650. I hope you guys have liked it. ఏంటి సడన్గా అవుట్ఫిట్ చేంజ్, లొకేషన్ చేంజ్ అని చూస్తున్నారా? యాక్చువల్లీ నేను ఆ రోజు షూట్ చేసిన ఫుటేజెస్ అన్నీ కూడా పోయాయి. సో దిస్ ద రీషూట్. బట్ ఎనీవేస్, కమింగ్ టు ద బైక్, నేనైతే చాలా హ్యాపీ ద వే ఇట్ టర్న్ అవుట్ టు బీ. అండ్ మీకు ఎలా అనిపించింది ప్లీజ్ కామెంట్ డౌన్ బిలో. ఐ రియలీ వాంట్ టు నో. సో ఏం పెట్టించానో, ఎంత కాస్ట్ అయిందో ఫస్ట్ నుంచి క్లియర్గా చెప్తాను. ర్యాండమ్గా చెప్పకుండా విల్ కమ్ ఫ్రమ్ ద ఫ్రంట్ టు ద బ్యాక్. ఈ బైక్ చూడగానే ఫ్రంట్ నుంచి ఫస్ట్ మీరు నోటీస్ చేసేది ఈజ్ ద డర్ట్ ఫెండర్. నార్మల్ ఫెండర్ కన్నా దాని పొజిషన్ పైకి ఉంటుంది. మీరు ఎనీ స్క్రాంబ్లర్ తీసుకోండి, ఆఫ్ రోడ్ ఫెండర్ ఫ్రంట్ అయితే కంపల్సరీగా ఉంటుంది. ఐ హావ్ గాట్ దిస్ ఫ్రమ్ ఆటోలాగ్ డిజైన్. ఇది నాకు ఆల్మోస్ట్ 1000 or 1100 rupees ఓన్లీ ఒక ఫెండర్కి అయింది. అండ్ ఎస్, ఐఎమ్ రియలీ హ్యాపీ విత్ దట్. ఎందుకంటే అది పెట్టించాక లుక్ చాలా చేంజ్ అయింది. అండ్ ఆ ఫెండర్తో పాటు కింద నుండే స్టాక్ ఫెండర్ కూడా ఉంటుంది. బట్ దాన్ని అలా వదిలేకండి. ఇఫ్ యూ గైస్ వాంట్ టు గెట్ దిస్ ఫెండర్, మీ దగ్గర ఉన్న స్టాక్ ఫెండర్ని హాఫ్కి కట్ చేయించండి. ఆల్మోస్ట్ 5 minutes జాబ్, బట్ దానివల్ల చాలా లుక్ యాడ్ అవుతుంది. సెకండ్ థింగ్ వచ్చేసి హెడ్ లైట్. ఇంతకుముందు మీరు నా బ్లాగ్ చూసినట్టయితే నాకు మైనస్ హెడ్ లైట్ ఉండేది. బట్ దానికి ఒక చిన్న టెక్నికల్ ఇష్యూ వచ్చింది. బట్ అపార్ట్ ఫ్రమ్ దట్ నేను లైట్ కూడా చేంజ్ చేద్దాం అనుకున్నాను. ఐ వాంటెడ్ టు గెట్ ఎ రింగ్ లైట్. సో ఒక రింగ్ హెడ్ లైట్ ఇన్స్టాల్ చేయించుకున్నాను. దట్ కాస్టెడ్ మీ అరౌండ్ 900 rupees. ఎక్కువ కాస్ట్లీ కాదు. ఈవెన్ పోయినా కూడా వెంటనే కొత్తది తెచ్చుకోవచ్చు. దాని మీద ఒక గ్రిల్ వచ్చింది. స్క్రాంబ్లర్కి గ్రిల్ పక్కా ఉంటుంది. ఎనీ స్క్రాంబ్లర్ ఫర్ దట్ మ్యాటర్ ఆఫ్ ఫ్యాక్ట్, డుకాటి స్క్రాంబ్లర్ తీసుకోండి, ట్రయంఫ్ స్క్రాంబ్లర్ తీసుకోండి. స్క్రాంబ్లర్ లుక్ రావాలి అంటే హెడ్ లైట్ మెష్ ఇస్ కంపల్సరీ. సో ఐ హావ్ గాట్ దట్ ఫ్రమ్ జేబీ రేసింగ్. అది కూడా నాకు క్లోజ్ టు 600 rupees ఎంతో పడింది. నెక్స్ట్ అలా వెనక్కి వచ్చే కొద్దీ ప్రైస్ పెరుగుతూనే ఉంటుంది ఒక్కొక్క ఐటమ్ది. నెక్స్ట్ ఈజ్ ద హ్యాండిల్ బార్. ఒక సిగ్నిఫికెంట్ చేంజ్ మీరు చూసినట్లయితే, దీనికి ముందు ఒక కైండ్ ఆఫ్ మరీ అప్రైట్ పొజిషన్కి వెళ్ళాను. బట్ అగైన్ ఐ చేంజ్డ్ మై మైండ్. నేను మళ్ళీ బ్యాక్ టు కేటీఎం హ్యాండిల్ బార్ వచ్చేసాను. యూజువల్లీ మీరు జీటీ ఫ్రేమ్ చూసినట్టయితే అది ఫార్వర్డ్ లీన్ రైడింగ్ పోస్చర్ కోసం డిజైన్ చేసింది. సో దాన్ని మీరు కంప్లీట్లీ ఆఫ్ రోడ్ లేదా కంప్లీట్లీ అప్రైట్ చేస్తే ఇట్ డజంట్ గో రియలీ వెల్. నేను కొన్ని రోజులు నడిపిన తర్వాత నాకు ఎందుకో సంథింగ్ వాజ్ నాట్ సెటిలింగ్. సో ఐ హవ్ కమ్ బ్యాక్ టు ద కేటీఎం హ్యాండిల్ బార్. ఇప్పుడు దాని ఆస్థెటిక్స్ కానీ, ఎర్గోనామిక్స్ కానీ, కార్నర్ చేసినప్పుడు, ఫిల్టర్ చేసినప్పుడు చాలా స్టేబుల్గా ఉంది. నెక్స్ట్ మీరు చూసే సిగ్నిఫికెంట్ చేంజ్ ఇన్ ద బైక్ ఆర్ ద బ్రెంబో కిట్స్. ఆబ్వియస్లీ ఇది వేస్తే ఒక వెరీ స్పోర్టీ అండ్ రేసీ లుక్ వస్తుంది. బట్ నన్ను అడిగితే ఐ వుడెంట్ సే దిస్ ఇస్ మ్యాండేటరీ. నేనేదో లుక్ కోసం, స్టైల్ కోసం పెట్టించాను. బట్ ఈజ్ ఇట్ ఫంక్షనల్ అని అడిగితే ఎస్, డెఫినెట్లీ 200% ఇట్ ఈస్ ఫంక్షనల్. ఎందుకంటే నాకే కాదు, అనిల్కి కూడా కాంటినెంటల్ జీటీ ఉంది కాబట్టి వాడు డ్రైవ్ చేసినప్పుడు దెర్ ఇస్ అ సిగ్నిఫికెంట్ స్మూత్నెస్ ఇన్ ద క్లచ్. ఖచ్చితంగా చాలా స్మూత్ అయింది. బికాజ్ మన రాయల్ ఎన్ఫీల్డ్స్ ఏవి కూడా స్లిప్పర్ క్లచ్ కాదు. బట్ ఇది పెట్టించిన తర్వాత చాలా స్మూత్ అయింది. అంటే నోటిసబుల్ డిఫరెన్స్ ఇస్ దేర్. బట్ ఇట్ కాస్టెడ్ మీ ఆల్మోస్ట్ 6000 rupees. ఇప్పుడు ఈజ్ ఇట్ వర్త్ అంటే ఎస్, నాకు వర్త్ అనిపించింది బికాస్ ఆఫ్ ఇట్స్ ఫంక్షనాలిటీ. అలా అని చెప్పి ఈజ్ ఇట్ కంపల్సరీ అంటే నో, స్టాక్తో పని నడిచిపోతుంది హ్యాపీగా. దెన్ మీరు చూసే బార్ అండ్ మిరర్స్ ఆర్ వెరీ కామన్. అమెజాన్లో దొరికేస్తున్నాయి less than 500 rupees. ఇట్స్ లైక్ ఎనీ అదర్ యూజువల్ బార్ అండ్ మిరర్స్. సో దాని గురించి ఎక్కువ డిస్కస్ చేయడానికి ఏం లేదు. అండ్ ఎస్, దిస్ ఈజ్ వన్ ఆఫ్ ద మెయిన్ పార్ట్స్ ఆఫ్ దిస్ బైక్, ద సీట్.
మీకు తెలిసిందే ముందు కాంటినెంటల్ జీటీ సీట్ ఉండేది, దాన్ని మార్పించి ఐవ్ గాట్ ది స్క్రాంబ్లర్ సీట్. ఎందుకంటే మనం కూర్చునే రైడింగ్ పోస్చర్కి అండ్ ది స్క్రాంబ్లర్ లుక్కి ఈ సీట్ చాలా చాలా ఇంపార్టెంట్. అండ్ ఇది నేను సహారా సీట్స్లో చేయించాను, ఒక జెల్ ప్యాడింగ్ వేయించి మంచి కుషన్ వేయించి, అండ్ ఐ హ్యావ్ చోజన్ దిస్ పర్టికులర్ ట్యాన్ కలర్. ఇట్స్ డెఫినెట్లీ యాడింగ్ అప్ టు ద లుక్ అండ్ ఆల్సో ద కంఫర్ట్ ఆఫ్ ద రైడర్. ఈ సీట్ వచ్చేసి నాకు ఆల్మోస్ట్ 6,500 రూపీస్ పడింది. బట్ ఎనీవేస్ ఐ వుడ్ సే ఇట్స్ అ వర్త్ ఆఫ్ అన్ ఇన్వెస్ట్మెంట్, ఎందుకంటే స్టైల్ కానీ కంఫర్ట్ కానీ ఇట్ హ్యాస్ హెల్ప్ మీ ఇన్ అ లాట్ ఆఫ్ వేస్. ద నెక్స్ట్ బిగ్ థింగ్, ది ఎలిఫెంట్ ఇన్ ద రూమ్, ద స్క్రాంబ్లర్ ఎగ్జాస్ట్. నాకు తెలుసు చాలామంది ఆ స్క్రాంబ్లర్ ఎగ్జాస్ట్ కోసమే ఈ వీడియో చూస్తున్నారని. సో ఈ వీడియోలో నేను అంతగా రివీల్ చేయను, దీని గురించి ఎంటైర్లీ సెపరేట్ వీడియో చేస్తాను. ఎందుకు అంటే అంత కంటెంట్ ఉంది ఎగ్జాస్ట్ గురించి చెప్పడానికి, ప్రోస్ కాన్స్ కాస్ట్ అండ్ అ లాట్ ఆఫ్ థింగ్స్. నేను ఈ బ్రాండ్ గురించి కూడా చెప్పాలి. ఐ డోంట్ వాంట్ టు టేక్ దట్ బ్రాండ్స్ నేమ్ ఇన్ దిస్ వీడియో, ఎందుకంటే బికాస్ ఆఫ్ ది ఎక్స్పీరియన్స్ ఐవ్ హ్యాడ్ చేయండి. సో మీరెవరు డిసప్పాయింట్ అవ్వకుండా దీని ఎగ్జాస్ట్ నోట్ మీకు ఇప్పుడు వినిపిస్తా. నెక్స్ట్ థింగ్ ఈజ్ అ వెరీ స్మాల్ అండ్ అ క్యూట్ బ్యాగ్, కానీ దాని కాస్ట్ ఉన్నారంటే చెవులు పేలుతాయి. బేసికలీ దిస్ ఈజ్ ట్రిప్ మెషిన్ సైడ్ ప్యానల్ బ్యాగ్. ఇది నేను కొనుక్కోలేదు, నాకు అనిల్ నా బర్త్డే గిఫ్ట్ చేశాడు. ఒకవేళ నేను కొనుక్కోవాలంటే కొనుక్కోపోతుండే, బట్ ఎనీవేస్ వాడు గిఫ్ట్ చేశాడు నా కోసం. 4,800 అంత వర్త్ అంటే ఐ వుడ్ సే లుక్ వైజ్ ఎస్ డెఫినెట్లీ మీకు అస్థెటిక్ ప్రాపర్ స్క్రాంబ్లర్ లుక్కి యాడ్ ఆన్ అవుతుంది. బట్ యూసేజ్ కూడా ఇస్ ఫైన్, ఎందుకంటే నా డీజేఐ కానీ నా మైక్ కానీ మొత్తం ఆ ఎక్విప్మెంట్ అంతా ఈ సైడ్ బ్యాగ్లో పట్టేస్తుంది అనమాట ఫార్చునేట్లీ. సో నాకు ఇంకో బ్యాక్ ప్యాక్ వేసుకొని క్యారీ చేయాల్సిన అవసరం లేదు, దీంట్లో క్యారీ చేసుకోవచ్చు. అండ్ దీనికి ఇంకో రెయిన్ కవర్ కూడా ఉంది. బట్ ఈ బ్యాగ్కి 4,400 ఈస్ లిటిల్ ఆన్ ది ఎక్స్పెన్సివ్ సైడ్ అనిపించింది. ఓకే, ఇది కూడా ఇది కూడా ఒక వెరీ వెరీ ఇంపార్టెంట్ అప్గ్రేడ్. దీని గురించి కూడా ఒక స్పెషల్ వీడియో చేయాలి. ఆర్ ద టైర్స్. యూజువలీ నాకు సిఎట్ ఒక ఆప్షన్ ఉండే, రాల్కోస్ ఉండే. మనకు తెలుసు 18" రిమ్స్కి పెద్ద ఆప్షన్స్ లేవు, మనకి ఉండేవి సిఎట్ ఒకటి అండ్ రాల్కోస్ ఒకటి. అవి కాకుండా మిషలిన్ ఇవన్నీ కూడా చాలా చాలా ఎక్స్పెన్సివ్. ఆబ్వియస్లీ అంత టైర్కి స్పెండ్ చేయాలని నేనైతే అనుకోలేదు, బికాస్ నేను రైడ్స్కి వెళ్తాను కానీ మరీ అంత కంటిన్యూస్గా అంతంత లాంగ్ రైడ్స్కి నేను వెళ్ళను. సో ఐ డెంట్ వాంట్ టు ఇన్వెస్ట్ సో మచ్ ఇన్ ద టైర్స్. బట్ ఎస్, మన బడ్జెట్లో దొరుకుతాయి. అండ్ ఆల్సో ఐ వెంట్ ఫర్ దట్ సెమీ ఆఫ్ రోడ్ టైర్ ఉంటుంది, సెమీ ఆఫ్ రోడ్ ఉంటుంది. అంటే దిస్ ఈస్ గుడ్ ఫర్ ద రోడ్ అండ్ ఆల్సో ఆఫ్ రోడ్ యాజ్ వెల్. సో ఎస్, యూజ్ అవుతుంది మంచిగా. అండ్ ఆల్సో ఇట్ విల్ యాడ్ అప్ టు యువర్ స్క్రాంబ్లర్ లుక్. ఎందుకంటే ఏ స్క్రాంబ్లర్ చూసినా మీరు టైర్స్ ఎప్పుడు కూడా స్మూత్గా ఉండవు. అంటే దే విల్ నాట్ హ్యావ్ ట్రాక్ టైర్స్, కొంచెం ఆఫ్ రోడ్ ఉంటుంది. సో ఇన్ దాట్ వే నాకు అన్ని ఎలిమెంట్స్ని కవర్ చేసే బెస్ట్ ఆప్షన్ ఈ రాల్కో స్పీడ్ బ్లాస్టర్ అనిపించింది. So అదండి, that is the crazy Scrambler 650 that I've built. I'm so happy. Actually ఇంకా కొన్ని few bits and pieces రావాలి, చేంజెస్ రావాలి. అవి కూడా వచ్చిన తర్వాత ఇంకో వ్లాగ్ చేస్తాను. ప్లీజ్ స్టే ట్యూన్డ్. ఐ నో ఈ వీడియో చాలా చాలా లేట్గా వచ్చింది. దట్ ఈస్ ఓన్లీ బికాస్ ఆఫ్ వన్ రీజన్. అది కూడా నెక్స్ట్ వీడియోలో చెప్తాను. ఎనీ విచ్ వేస్, ఇఫ్ యూ డిడ్ నాట్ yet subscribe to my channel and hit the bell icon. ఇంకా కంటెంట్ వర్షం కురుస్తూనే ఉంటుంది. సో ఎనీ విచ్ వేస్, till the next video, be happy and ride safe.